กินก๋วยเตี๋ยวเนื้อนำกันเด้อทุกคน แซ่บๆ ทุกคน ลวกเส้นเพิ่มทุกคน ลวกเส้นเพิ่มทุกคน จนเต็มถ้วยทุกคน ก๋วยเตี๋ยวเนื้อแซ่บๆ ทุกคน แซ่บๆ หลายทุกคน กินก๋วยเตี๋ยวเนื้อนำกันเด้อทุกคน แซ่บๆ ตอนเย็นทุกคน แซ่บๆ นำกัน แซ่บๆ หลายทุกคน เบิ่งตอนต่อไปกันเลย กราบสบายดี สวัสดี พบกับรายการสินางขันนำกันเด้อทุกคน กินก๋วยเตี๋ยวนำกันทุกคน ก๋วยเตี๋ยวเนื้อทุกคน ก๋วยเตี๋ยวเนื้อแซ่บๆ ทุกคน เต็มถ้วยทุกคน ลวกเส้นเพิ่มทุกคน แซ่บๆ แซ่บๆ ทุกคน คำใหญ่นำกันเด้อ แซ่บๆ หลายทุกคน คำใหญ่นำกันเด้อทุกคน แซ่บๆ ทุกคน ก๋วยเตี๋ยวเนื้อแซ่บๆ แซ่บๆ นำกันทุกคน พอได้เบิ่งก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจเฮ็ดคลิปต่อไปเด้อทุกคน ก็กินก๋วยเตี๋ยวเนื้อนำกันทุกคน แซ่บๆ แซ่บทุกคน นัว ซื้อมาทุกคน แล้วก็ลวกเส้นเพิ่มทุกคน ลวกเส้นเพิ่ม แซ่บๆ เต็มถ้วยทุกคน กินก็ลึกเสือ 6 โมง แซ่บๆ กันเด้อทุกคน ก๋วยเตี๋ยวเนื้อนำกันทุกคน แซ่บๆ คำใหญ่นำกันเด้อทุกคน แซ่บๆ แซ่บหลายทุกคน ใส่ถั่วงอกหลายๆ แซ่บๆ แซ่บหลายทุกคน แซ่บๆ นำกันเด้อทุกคน ก๋วยเตี๋ยวเนื้อแซ่บๆ ทุกคน แซ่บๆ หลายทุกคน ก๋วยเตี๋ยวเนื้อเส้นเล็กทุกคน แซ่บๆ แซ่บๆ นำกันทุกคน มาเลยทุกคน แซ่บๆ ก๋วยเตี๋ยวเนื้อนำกัน แซ่บๆ หลาย เส้นเล็กทุกคน ซื้อมาทุกคน ลวกเส้นเพิ่มหน่อยหนึ่งทุกคน คำใหญ่นำกันเด้อทุกคน แซ่บๆ หอมๆ ทุกคน ก๋วยเตี๋ยวเนื้อหอมๆ แซ่บๆ หลาย เบิ่งตอนต่อไปกัน มาเด้อทุกคน แซ่บๆ นำกันทุกคน ก๋วยเตี๋ยวเนื้อทุกคน เส้นเล็กทุกคน ซื้อมาทุกคน แล้วก็ลวกเส้นเพิ่มทุกคน แซ่บๆ ทุกคน แซ่บๆ นำกันเด้อทุกคน ลงมือกันเลยทุกคน แซ่บๆ เนื้อตอนใหญ่ๆ ทุกคน แซ่บๆ ทุกคน แซ่บแบบทุกคน แซ่บๆ ทุกคน แซ่บหลายทุกคน คือเรียกว่าหยังอันนี้ ผ้าขี้ริ้วบ่ทุกคน มีผ้าขี้ริ้วทุกคน ก๋วยเตี๋ยวเนื้อ แซ่บๆ คน ใส่ถั่วงอกอีกคน มากินถั่วงอกทุกคน แซ่บทุกคน ถั่วงอกอะ หมดทุกคน ถั่วงอกอะ พอดีหมด แซ่บๆ ทุกคน แซ่บหลาย แซ่บๆ นำกันเด้อทุกคน แซ่บๆ ก๋วยเตี๋ยวเนื้อทุกคน แซ่บๆ คำใหญ่นำกันทุกคน คำใหญ่ทุกคน มีลูกชิ้นเนี่ยทุกคน ก็ใส่ซอสมะเขือเทศผสม มันเส้นกลืนหมดแล้ว แซ่บๆ นำกันเด้อทุกคน กินก๋วยเตี๋ยวนำกันเด้อ บ่ว่าทางในทางต่างประเทศทุกคน บ่ว่าฝั่งไทยและฝั่งลาว แซ่บๆ นำกันเด้อทุกคน ก๋วยเตี๋ยวเนื้อนำกันทุกคน แซ่บๆ ทุกคน เนื้อตอนใหญ่ๆ ทุกคน แซ่บๆ นำกัน หอมๆ ทุกคน ลวกเส้นเพิ่มทุกคน แล้วก็เลยหลายทุกคน แซ่บๆ บนคำใหญ่นำกันเด้อ แซ่บหลายทุกคน อตัวลาไปก่อนนะ เจอกันคลิปหน้าครับ สวัสดี สวัสดีทุกคน บ๊ายบาย ขอบคุณที่ดูจนจบด้วยนะครับทุกคน บ๊ายบาย ขอบคุณทุกๆกำลังใจด้วยนะครับ